안녕하세요, 가인왕자예요. 오늘은 Q&A 답변 영상이에요. 보러 가죠? 오늘 감독님이 보내준 질문인데요. 제 실친이자 반모자예요. 사람인가요? 당연히 사람입니다. 유튜브 시작 계기. 원래 유튜버가 되고 싶었지만 친구가 유튜브 하는 걸 보고 저도 취미생활로 하게 되었습니다. 프로도 좋아해요? 네, 좋아합니다. 제 별명이 안 보이기도 하고 재밌고 귀여워서 좋아합니다. 나 좋아? 친구로서 좋아하지요? 이상 오늘 감독님이 보내준 질문은 끝입니다. 질문 고마워. 다음 질문을 해준 사람은 옌밈인데요. 얘도 실친이고 반모자예요. 꽃 중 무엇을 좋아하나요? 저는 백합과 장미를 좋아합니다. 나 좋아? 당연히 친구로서 좋아해요. 이상 질문 끝이고 다음 질문자는 코코밍 소녀님입니다. 제가 존경하는 분이죠. 님은 왜 그렇게 착하신가요? 저 착하지 않은데. 제 닉네임의 세 글자는 그냥 장난식이랍니다. 그래도 좋은 질문 감사해요. 다음 질문자는 예린인데요. 얘도 제 실친이고 반모자예요. 가은님은 왜 이렇게 귀여우시죠? 절대 노노예요. 저 안 귀엽습니다. 왜 나보다 0컬 높은 거죠? 아니에요. 예린이가 더 높고 이뻐요. 예린이 구독해줘요. 멍청이 예린이에요. 저를 귀엽다고 하실 건가요? 당근이죠. 귀여우니까요. 나 사랑하시나요? 사랑해 친구로서. 가을이 제 거 해도 되나요? 안 돼. 가을이는 가을이 걸로. 다음 질문자는 뿜빠님이십니다. 구독자 100명이 된다면 무엇을 하실 건가요? 아직 생각을 잘 안 해봤는데 얼공을 할 것 같아요. 님은 왜 이렇게 착하시나요? 죄송하지만 앞에 그 질문 답이 나와 있어 패스할게요. 죄송합니다. 어디 사세요? 제주도에 삽니다. 무슨 색상을 좋아하세요? 저는 검은색, 하얀색, 하늘색 등을 좋아합니다. 남친 있나요? 아니요, 못소리입니다. 외동인가요? 아니요, 저는 5남매이고요. 큰오빠, 둘째오빠, 막내오빠, 저 남동생입니다. 요즘 무슨 유튜버를 좋아하나요? 저는 좋아하는 유튜버분들이 너무 많지만 굳이 뽑자면 미니미니님, 뿌징님, 뿜빠님, 코코인소녀님, 슈진이, 릴리춘이, 예린이입니다. 게임 좋아하시나요? 게임은 막 좋아하진 않고요. 저는 유튜브를 더 좋아합니다. 애완동물 키우시나요? 아니요, 저희 집은 빌라이고 동생이 동물을 무서워하기도 하고 저도 좀 그래서 안 키운답니다. 마지막 질문인데요. 이 질문은 제가 정말 좋아하는 질문입니다. 질문인가? 모르겠어요. 사랑해요. 저도 사랑해요. 하뚜. 네, 오늘은 이렇게 Q&A 답변 영상을 가져왔는데요. 많은 질문 남겨주셔서 감사합니다. 사랑해요, 여러분. 다음 영상에서 봐요. 안녕.